자진중중머리 공룡 Sozial 고저분 변 편 나무나 무송림 나 자 고저분 변 변 나무나 무송림 나무 나무송림 나 나무 나무송림 나 가지 꽃 피었다 주먹을 떨쳐 바지코 피었다 춘봉을 떨쳐 원산은 암암 큰산은 충종 원산은 암암 큰산은 충종 귀암은 층우층 배산이 울어 귀암은 층우층 배산이 울어 천리 시내는 정산으로 돌고 이 골물이 저르르르르르르 저 골물이 콜콜 이 골물이 저르르르르르 저 골물이 콜콜 열이 혈두골물이 한 티로 합수쳐 열이 혈두골물이 한 수로 합수쳐 어멘아 어쩌면 저렇게 잘 받을까 천방저 지방저 월턱저 구부저 천방저 지방저 월턱저 구부저 광우리 벚금저 건너 평풍석에다 광우리 벚금저 건너 평풍석에다 아주 광광마주 세료 광광마주 세료 세료로 했어 세료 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 이렇게 그냥 세료 아주 광광마주 세료 시작 아주 광광마주 세료 세료 세료가 열한박 세료 열하나 열둘 세료 이렇게 해야 돼 아주 광광마주 세료 시작 신경 쓰이고 시병 Gold 두번째 박이서 나와야 돼 두번째 박이서 나와야 돼 쌀 אני 쓰이고 투 what shoutenter 아마도 내로군나 여러건 경치가 또 있나 아마도 내로군나 아마도 내로군나 여러건 경치가 또 있나 아무래도 우리 바울쌤은 세탈형 김세련하고 친했던 거 아니야? 근데 김세련 아니고 안 했는데 저는 지금 사랑가에 꽂혀가지고요 아 근데 어떻게 세탈을 잘 받냐 말이지 오늘 아침에 사랑가를 연습하고 사례이 너무 흐른데 뒤에 사람이 하나 오길래 가라고 했더니 가지도 않고 내가 가면 사람을 가야 되겠는데 듣고만을 못하게 도로 갔어요 도로 갔어요 도로 갔어요 가드라고 아니 뭐 죽어들 남자분이요 남자분이요 아 그 저 보살이 아 그 오늘은 빨리 비둘 좀 해야될까 보살이 파우님한테 마음이 있었어 아 이 꼬리 한 걸 듣고 따라오고 저 저 저 풍모에 반했구만 가라니깐 안 가고 이리 모시고 오셔요 아이고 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 파우님을 보고 반해버린 저기 보살이요 내가 볼 때 얼굴도 알수도 없어요 뭐 차에 간다 뭐 이렇게 완전히 아하 아 먹은 사람이 젊은 사람이 알 수가 없어 어 그냥 완전히 감싸고 눈만 빼꼼 아하 그런 분들 많잖아요 아 그러죠 요새는 말도 잘 못 걸어 그나저나 너무나도 잘 받아서 내가 흥분해가지고 그렇게 한 번 3월 시작 아니 또 또 배워 한 몇 번 배워야 돼 새로 오신 회원님들 때문에 3월 3진날 연장 날아들고 시작 3월 3진날 연장 살아들고 후저분 변편 나무나무 송립나 후저분 변편 나무나무 송립나 가지고 꽃 피었다 춤몽을 떨쳐 가지고 꽃 피었다 춤몽을 떨쳐 원산은 암맘 큰산은 충종 원산은 암맘 큰산은 충종 기암은 청무청 배산이 울어 기암은 청무청 배산이 울어 천리 시내는 청산으로 돌고 천리 시내는 청산으로 돌고 이 골물이 쭈르르르르르르르르르르 저 골물이 콸콸 이 골물이 쭈르르르르르르르르 저 골물이 콸콸 열이 열두골 무리 한 티로 합수척 열이 열두골 무리 한 티로 합수척 와 잘하신다 열이 열두골 무리 한 티로 합수척 열이 열두골 무리 한 티로 합수척 천방저 지방저 월턱저 구부저 천방저 지방저 월턱저 구부저 방울이 포크음저 건너 평풍석에다 방울이 포크음저 건너 평풍석에다 어미 왜 이렇게 잘한데야 방울이 포크음저 시작 방울이 포크음저 건너 평풍석에다 건너 평풍 시작 건너 평풍석에다 아주 광광마주 세려 아주 광광마주 세려 산이 울렁거려 떠나간다 산이 울렁거려 떠나간다 어디메 해로가자 한 말 두번째 빡 어디메 해로가자 한 말 아마도 내로구나 아마도 내로구나 유럽원 경치가 또 있나 유럽원 경치가 또 있나 아마도 내로구나 유럽원 경치가 또 있나 유럽원 경치가 또 있나 새로 오신 회원님들이 새로 오신 것이 아닐세 아이고 잘 받으십니다 한 번만 더 받고 세탈형 본세탈형으로 넘어가겠습니다 3월 3진날 연장 나라들고 시작 3월 3진날 연장 나라들고 호접은 편편 나무나무 송립나 아직 꽃 피었다 추몽을 떨쳐 가짓 꽃 피었다 추몽을 떨쳐 원산은 남함 큰산은 충정 원산은 남함 큰산은 충정 기암은 충 충 배산이 울어 기암은 충 충 배산이 울어 기암은 충 충 시작 기암은 충 충 배산이 울어 천리 시내는 청산으로 돌고 이 골무리 쭈르르르르르 저 골무리 콜콜 이 골무리 저 골무리 콜콜 열 열두 골무리 한 티로 합수쳐 천방저 지방저 월턱저 구부저 방우리 폭금저 건너 병풍석에다 방우리 폭금저 건너 병풍석에다 아주 콩콩 마주 세렁 아주 콩콩 마주 세렁 열 한 박 열 두 박에 아주 콩콩 마주 세렁 이렇게 해야 되니 시작 아주 콩콩 마주 세렁 사지 울렁거려 떠나간다 합해서 사지 울렁거려 떠나간다 어디 매로 가자 말 두 번째 박 어디 매로 가자 말 아마도 내로 굿나 아마도 내로 굿나 요러건 경치가 또 있나 요러건 경치가 또 있나 아마도 내로 굿나 아주 잘 하셨어요 그러면 이제 폰 세타량 들어갑니다 이제 아까 그것은 빠르게 하는 저기 뭐야 자진물이 원래 그 지금 속도가 아니에요 원래 속도는 자진 저기니까 산물삼짓날 연자 나라들고 고저분 편편 나무나부 성립나 아직 꽃 피었다 춤몽을 털쳐 원산은 암함 큰산 종종이 암은 청어청 배산이 울어 에그 젤리 시내는 정산으로 돌고 이 골머리 쭈르르르르르르르르르 저 골머리 콜콜콜 여리 헬뚝을 무리한티루 압수천천방저 지방저울 덕덕구저 방울이 방금 저 건너 평풍 속에다 아주 광광마저 세면서 아주 굴렁거려 떠나간다 어디 매로가 잔말 아마도 내로 굿나 요러건 경치가 또 있나 아마도 내로 굿나 놀아간은 경치가 또 있나 새가 날아든다 왠거 참 새가 날아든 요렇게 할거에요 그러니까 그거는 거의 잦은머리 속도로다가 빨리 빨리 몰아서 붙이고 그 다음에 새가가 중중머리 본박으로 가는거에요 자 들어갑니다 세탈형 Transit hand 새 Leslie 새가 날아든다 새가 날아든다 담갔잡 새가 날아든다 밴 обычно저분 ác tough 새가 날아든다 보니깔합니다 새가 날아든다 임가첩새가 날아든다 임가첩새가 날아든다고 만수문조네 풍년쇄 만수문조네 풍년쇄 상곡곡신부인쇄 상곡곡신부인쇄 울림피조무세 두거리 울림피조무세 울림피조무세 두거리 울림피조무세 두거리 울림피조무세 두거리 울림피조무세 두거리 울림피조무세 두고 옳지요 쌍고 쌍네 시작 쌍고 쌍네 쌍고 쌍네 쌍고 쌍네 저음이 무척 좋으시네요 쌍고 쌍네 쌍고 쌍네 날아든다 날아든다 말 잘 허는 앵무새 말 잘 허는 앵무새 자.. 말 잘 극투박입니다 XD 말 잘 허는 앵무새 시작 말 잘 허는 앵무새 춤 잘 추고노건 학두룸이 춤 잘 추고노건 학두룸이 아주 잘하시네 춤 잘 추고노건 춤 잘 추고노건 추고노건 그렇지 추고노건 학두룸이 수탱이 쏙국 앵매기 두리루 그렇지 대철의 비구 우수로이기 대철의 비구 우수로이기 그렇죠 대철의 비구 우수로이기 대철의 비구 우수로이기 남풍주차 떨 추고노니 남풍주차 떨 추고노니 니가 짧아야 돼 떨 추고노니 니는 있으나 마나이 떨 추고노니 꿈만리 장초원 태풍 꿈만리 장초원 꿈만리 장초원 태풍 거기까지 새가 날아든다 새가 날아든다 왠가 찹쇠가 날아든다 왠가 찹쇠가 날아든다 세중어는 봉황새 세중어는 봉황새 반수문전의 풍년새 반수문전의 풍년새 반수문전의 풍년새 상고곡심 무인처 상고곡심 무인처 소문전의 풍년을 우리 봉춘화탑에 짝흙을 지어 봉춘화탑에 짝흙을 지어 짝흙을 지어 짝흙을 지어 상고석 내 나라든다 상고석 내 나라든다 상고석 내 상고석 내 나라든다 코가 짧아야 돼요 상고석 내 날아든다 날아든다 상고석 내 나라든다 상고석 내 나라든다 상고석 내서 내는 한 박자고 상고는 반박자 거는 반박자고 상이 두 박자 반이에요 상고석 내 시작 상고석 내 나라든다 시작 상고석 내 시작 상고석 내 시작 상고석 내 싹고 싹 내 날아 든다 한 번 더 싹고 싹 내 날아 든다 말 잘 허는 앵무새 말 잘 허는 앵무새 춤 잘 추고 넣은 학두루미 춤 잘 추고 넣은 학두루미 송탱이 송쿡 앵무새기 두리루 송탱이 송쿡 앵무새기 두리루 그렇지 그렇지 송탱이 송쿡 꾹 꾹 꾹 이 의미 나오네 송탱이 송쿡 앵무새기 두리루 대천의 피고 우쏘로이기 대천의 피고 우쏘로이기 대천의 피고 우쏘로이기 이렇게 하나 대천의 피고 우쏘로이기 시작 대천의 피고 우쏘로이기 남풍조차 떨쳐고 나니 남풍조차 떨쳐고 나니 떨쳐고 나니 떨쳐고 나니 구만창천 대붕 구만창천 대붕 구만창천 대붕 구만창천 대붕 대붕 대붕이 아니고 대붕 대붕 구만창천 대붕 구만창천 대붕 구만창천 대붕 대붕 새가 날아든다 왠가 찹쇠가 날아든다 왠가 찹쇠가 날아든다 새 중 오는 봉황새 새 중 오는 봉황새 새 중 오는 봉황새 만수문전의 풍년새 만수문전의 풍년새 상고곡신부인처 상고곡신부인처 왠가 찹쇠가 날아든다 왠가 찹쇠가 날아든다 왠가 찹쇠가 날아든다 왠가 찹쇠가 날아든다 두박이라 니까 왜 자꾸 당겨오지 마세요 울림피기조부새 트흐리 시작 울림피기조부새 트흐리 봉춘화다배짜극을 치여 봉춘화다배짜극을 치여 상고상내 날아든다 상고상내 날아든다 잘하셨어요 말잘헌은행무새 말잘헌은행무새 말잘헌은행 춤 잘 추구 넣은 학뚜루미 춤 잘 추구 넣은 학뚜루미 소탱이 쑥국 앵매기 뚜리루 소탱이 쑥국 앵매기 뚜리루 대천에 피구 후소로이기 대천에 피구 후소로이기 남풍조차 떨쳐나니 군만 장초원 대붕 군만 장초원 대붕 군만 장초원 대붕 군만 장초원 대붕 완전 잘하셨어요 너무 잘하시네요 그러면 붙여서 한번 해보신 다음에 조금 쉬었다가 토끼와상 들어가겠어요 새가 시작 새가 날아든다 된거참 새가 날아든다 새중어 화면은 봉황새 반수문전의 풍녀가 원새 상고 곡심부인 처벌 울림 비기 좋은 새 터린 풍춘화다 배짝을 지어 상고상내 날아든다 말잘 오는 앵무새 말잘 오는 앵무새 춘잘 추원하원 학두로이기 솟탱이 솟구 앵무새 소리로이기 춘해 비구 소로이기 남붕조차 땅풍조차 땅풍조차 조하단이 군만 장초원 대붕 완전 잘하시네 그러면 좁아 쉬었다가 여기다 또 가십시다요 이렇게 부르니까 신나네요 완전 잘하셔 새가 날아든다 예전에 김새련아 예 그거 치고는 잘하시네요 그걸 많이 들어서 익숙하긴 한데 그것을 그 양반 소리에 익숙한거 치고는 잘하시는거에요 그 양반 이렇게 안하잖아 그 양반 대한민국 이거 평소 como 찢 improv 풍경 주민